아, 저거 왜 이렇게 떨리는지 몰라. 벌써 떨리지. 편하게 하면 되는데. 님이요, 님이시여. 잘한다. 곧 잘하는데요? 기어이 가시나요. 뒷산에 첩동새가 여태 도로 우는데. 너무 잘하는데. 조음도 좋다. 가시며, 떠나시며, 어쩌라. 어쩌라고. 아니 돼요, 못 가오. 나를 두고 못 가오. 그 사랑 다 받기 전에. 됐어요. 기대가 된다, 야. 첫 소재 중요해, 이거. 한 밤이, 한 밤이 지났느냐. 돌아라, 물레야. 고맙습니다. 홀로 타는 뜬금 빠져. 쓸쓸한 밤은. 너 아니면 나는 어떡해. 하루 이틀 기다린 님이. 거리가도 해가 가도. 몰래 맘도 없네. 됐어요. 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 잘하잖아. 잘하잖아. 책정에는. 조항조 선생님의 정령. 당신은 나에게 할 말이 없나요? 아우, 너무 잘한다. 아직도 나는 할 말이 많은데. 당신의 눈에 한 방울 눈물이. 이별의 진실인가요? 야, 너무 잘하는데? 사랑은 정령 무엇인가요? 아, 빠져든다. 가슴 하나 배우면 그만인가요? 이별은 정령 무엇인가요? 또 다른 만남의 시작인가요? 여기까지. 여기까지. 감정을 터치해줘야 되거든. 작년 전의 초원이. 살아서는 갖지 못하는 그런 이름 하나 때문에 그리운 맘 눈물 속에 난 지워보낼 뿐이죠. 노래를 잘하는데. 노래는 잘하네. 해보자. 네. 그대의 싸늘한 눈가에 고이는 이슬이 아름다워 하염없이 잘한다. 이 감정을 혹시 배우라고. 감정은 제일 잘 잡죠. 이 없이 감정. 가요의 나의 여인이여. 가요의 나의 여인이여. 이게 목소리가 좋거든. 틀려도 괜찮으니까 네. 조금 더 자신 있는 소리를 한번 끄집어내 볼래? 네. 하나, 둘, 셋, 넷. 그대의 싸늘한 눈가에 고이는 이슬이 아름다워 좋다. 외로운 사람끼리 길게 빼는 부분에서 거기를 조금 더 한번 흔들어 볼 테야. 네. 그대의 싸늘한 눈가에 고이는 이슬이 아름다워 하염없이 바라보네 내 마음도 따라오네 가여운 나의 여인이여. 오 이거 잘해. 밀거워. 외로운 사람끼리 만나서 그렇게 또 정이 되고 어차피 인생은 빈 술잔 들고 취하는 것 그대여 나머지 이 서름은 나의 빈잔에 채워줘 우유 우유 비오는 그날 저녁 카페에 있었다 노래가 어려워. 겨울 초 입에 스웨터 창가에 검은 도둑고양이 미니 감당 못하는 서늘한 밤의 고도 아이고 어떡해 그렇게 세월을 가고 있었다 네가 노래 부르는 거 보면